ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުމަށް އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ދުޢާގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ދަންފަޅީގެ ޝަރަފްވެރި މެހެމާން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަދަބީ ފާޑުކިޔުމުގެ ފަންނަކީ ދިވެހި އަދަބީ ގުލްޝަނުގަ އަލަށް ފަރިވި މަލެއް. އަދަބީ ފާޑުކިޔުމުގެ ސަބަބުން، އަދަބީ ފާޑުކިޔުމުގެ ޒަރީޢާއިން އަދަބީ ފަންނުތަކުގަ ހުރި ހިތިކަމާ ގިތިކަން ފިލުވާދީ، އަދަބީ ފަންނުތަކުގެ އަސްލު ސިފަ ހާމަކޮށްދޭ. ކަންކަމުގަ ފާޑުކިޔާ ގޮތްކިޔާ އުޅުނެއްކަމަކު، ޢިލްމީ ހައިސިއްޔަތަކުން އަޅުގަނޑުމެން ފާޑުކިޔަން ފެށިތާ އަދި މާ ގިނަ ދުވަހެއް ނުވޭ. ބަނޑޭރި ޙަސަން މަނިކުފާނުގެ ދިޔޯގެ ރާވަރަށް ނާބުތުއްތު ފާޑު ވިދާޅުވެ، ޝަރަހައެއް އެކުލަވާލާފަ ވީކަމުގަ ވީނަމަވެސް، މިއީ ފާޑުކިޔުމުގެ އަސްލުތައް ފުރިހަމަ ފާޑުކިޔުމެއް ނޫން. އެހެންކަމުން އަދަބީ ފާޑުކިޔުން މީ އަދަބީ އުދަރެހުގެ ތެރެއަށް ފީނާގަނެ، އަދަބީ ލިޔުންތަކާ ޅެންވެރިކަމުގަ ހުރި ހިތި ހޮވާ، އޭގެ މާނަ ތިލަކޮށްދީ، އޭގަ ހުރި އިވުނު ސިފަތަކާ މޮޅު ސިފަތައް ހާމަކޮށްދިނުމަށް އެހާމެ މުހިއްމު، އެހާމެ ބޭނުންތެރި ފަންނެއް. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަދަބީ ފާޑުކިޔުމުން ދިވެހި އަދަބިއްޔާތަށް ކުރިއެރުން ގެނެސްދޭ މި މައުޟޫޢު. އާދެ، މުޙައްމަދު ވަޙީދު ނަދުވީ ފާހަގަކުރައްވާ ގޮތުގަ، އަދަބީ ފާޑުކިޔުމުގެ ސަބަބުން އަދަބީ އުފެއްދުންތަކުގަ ހުރި ރީތި ހުތުރު ބަލާ، އަދަބީ ފަންނުގަ ގެންގުޅޭނެ ހަމަތަކާ ގޮތްތަކަށް ވާސިލުވުމަށް މަގުފަހިވެގެންދޭ. މި ހަމަތަކުގެ ސަބަބުން ފަންނުވެރިޔާއަށް ފިޠުރީ ކުރިއެރުން ލިއްބާދީ، އަދަބީ އުފެއްދުމުގަ ހުރި އުނި ސިފަތަކާ މޮޅު ސިފަތަކާ މެދު، މޮޅު ސިފަތައް ދެނެގަންނަ ފަސޭހަވެގެންދޭ. މިކަމުގެ ޒަރީޢާއިން އެ އަދަބީ އުފެއްދުމެއް މިންކުރަން ފަސޭހަވެގެންދޭ. މިގޮތުން އަދަބީ ފާޑުކިޔުމުގެ ނަޒަރަކުން ވާހަކައެއް ނަޒަރު ހިންގާލާއިރު، އެ ވާހަކައެއް އުފެއްދުމަށް އަދީބު ކުޅަ މަސައްކަތުން ފެށިގެން ގޮސް، އޭނާގެ ވިސްނުމާ ފިކުރުން އޮހޮރުވާލި ދަލާ، އޭނާގެ ހިޔާލުތަކާ އެ ލަފްޒުތަކާ މެދު ފާޑުކިޔުމުގެ ނަޒަރަކުން ބަލަމުންދާނެ. މިކަމުގެ ޒަރީޢާއިން އެ ވާހަކައެއްގެ ހުރި ފެންވަރު އެ އަދަބީ ނާގިދަށް ފާހަގަކުރެވިގެންދާނެ. އޭގެ ޒަރީޢާއިން ވާހަކައެއް ލިޔުމުގަ ނުވަތަ ވާހަކައެއް އުފެއްދުމުގަ ގެންގުޅޭނެ އުސޫލުތަކާ ހަމަތަކަށް ވާސިލުވުމަށް މަގުފަހިވެގެންދާނެ. އާދެ، މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ހާމަވެގެންދަނީ އަދަބީ ފާޑުކިޔުމުގެ ޒަރީޢާއިން. މިކަމުގެ ސަބަބުން ލިޔުންތެރިކަމުގެ ފެންވަރު ކުރިއަރާ، އަދަބިއްޔާތަށް އޭގެ ފާއިދާ ކުރޭ. އާދެ، ދެވަނަ ކަމަކަށް އަދަބީ ފާޑުކިޔުމުގެ ޒަރީޢާއިން އަދަބީ އުފެއްދުމެއް އުފެދިގެން އާ ޒަމާނާ އޭރުގެ ހާލަތު ދެނެގަންނަ މަގުފަހިވެގެންދޭ. މުޙައްމަދު ވަޙީދު ނަދުވީ ފާހަގަކުރައްވާ ގޮތުގަ ވާހަކަ ލިޔުންތެރިޔަކީ އަދަބީ ޑޮކްޓަރެއް. އޭނާގެ ބޭނުމަކީ އޭނާގެ ވާހަކަތަކުގެ ޒަރީޢާއިން މުޖުތަމަޢުގަ ހުރި ތަފާތު ބަލިތައް ހޯދާ ތަހުލީލުކޮށް، އެ ބަލިތަކަށް ފަރުވާ ހޯދާދިނުން. މިގޮތުން ވާހަކައަށް އަދަބީ ނަޒަރަކުން ފާޑުކިޔާއިރު ބަލާނީ ވާހަކާގެ ތީމަށާ އުސްލޫބަށް، އެ ވާހަކައެއްގެ ނެރޭޓިވް ސްޓައިލްއަށް، އެ ވާހަކައެއްގެ އޮއްޓަރާ ޕްލޮޓަށް، އޭގެ ކަރެކްޓަރުންނަށް، އެ ވާހަކައެއް ލިޔުނު ލިޔުންތެރިއެއްގެ އަސަރު، އޭނާގެ އިހުސާސްތައް އެ ވާހަކަޔަކުން ފެނޭތޯ، އެ ވާހަކައެއް ލިޔުނު ޒަމާނާ އޭރުގެ ހާލަތު އެ ވާހަކަޔަކުން ފެނޭތޯ. މިގޮތުން ދިވެހި ބަހުން ފުރަތަމަ ލިޔެވުނު ނާވެލު ރިވާޔަތު މޫސާ ވަ ޒުލޭހާއަށް ނަޒަރު ހިންގާލަމާތޯ. އުސްތާޛު އަޙްމަދު ކާމިލް ދީދީ ވާހަކައެއްގެ ސިފާގަ އަޅުގަނޑުމެންނަށް މިގެނެސްދީފާ މިވަނީ އޭރު ދިވެހި މުޖުތަމަޢުގަ އޮތް ނުހަނު ބޮޑު ކަންބޮޑުވުމެއް. އުޅުމެއް ނެތް އަންހެނަކާ މޫސަ ކާވެނިކޮށް އުޅެންޖެހުނު ދަތި ހާލު. ހަމަ އެފަދަ ފިރިޔަކާ ޒުލޭހާ ކާވެނިކޮށް އުޅެންޖެހުނު ދަތި ހާލު. އެންމެ ފަހުން ވާހަކަ ނިމިގެން އަންނަނީ ކާވެނީގެ ގޮށުން އެއް ހިޔާލެއްގެ މީހުން ބަދެވިގެން. އާދެ، މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ރޯފިލާގެން މިދަނީ އަދަބީ ފާޑުކިޔުމުގެ ޒަރީޢާއިން. އޭރުގެ މީހުންގެ ދިރިއުޅުމާ، އޭރުގެ މީހުންގެ ވިސްނުން ހުރި ގޮތް އަޅުގަނޑުމެންނަށް މި ހާމަވެގެންދަނީ އަދަބީ ފާޑުކިޔުމުގެ ޒަރީޢާއިން. އޭގެ ސަބަބުން އަދަބިއްޔާތަށް އޭގެ ކުރިއެރުން ގެނެސްދޭ. އާދެ، މުޙައްމަދު ވަޙީދު ނަދުވީ ފާހަގަކުރައްވާ ގޮތުގަ އަދަބީ ފާޑުކިޔުމުގެ ޒަރީޢާއިން އަދަބީ އުފެއްދުންތަކުގެ ހަގީގަތް ކިޔާ މީހުން ކުރިމަތީގަ ހާމަވެގެންދޭ. ކިޔުންތެރިންނަކީ އަދަބީ ޒައުގު ނުވަތަ އަދަބީ ރަހަ ފުރިހަމަ ލިބިފައިވާ ބައެއް ނޫން. އެމީހުންގެ ނަގުދީ ނާގާބިލުކަމުގެ ސަބަބުން އަދަބިއްޔާތަށް، އަދަބީ އުފެއްދުންތަކަށް ދޭންވާ ދަރަޖައެއް ނުދެވޭ. އަދަބިއްޔާތަކީ ކޮން އެއްޗެއްކަން އާއްމުންނަށް އޮޅިދޭ. އަދަބިއްޔާތަށް ދެވޭ ސަމާލުކަން ކުޑަވެގެންދޭ. ނަމަވެސް، އަދަބީ ފާޑުކިޔުމުގެ ޒަރީޢާއިން އަދަބީ ނާގިދުން އެ އަދަބީ އުފެއްދުމެއްގަ ހުރި އުފެއްދުމެއް ކިޔުންތެރިޔާއާ ހަމަޔަށް ގެނެސްދީ އޭނާ ވިސްނޭވަރުކޮށްދޭ. އާދެ، މި ހުރިހާ ވިސްނޭވަރުކޮށްދޭ. އޭގެ ސަބަބުން އުވެމުންދާ އަދަބިއްޔާތުގެ ފަތްފުށްތައް އަލުން އިއާދަވެ، އަދަބިއްޔާތަށް ދިރުން ގެނެސްދޭ. އަދަބިއްޔާތާ މެދު އާއްމު ފަރުދުން ހޭލުންތެރިކުރުވާ. އާދެ، މިގޮތުން އާދަމް ނަޞީރު އިބްރާހީމް ހައްދަވާފައިވާ ނީލަމެއްގަ އޮތް ފިނިފެންމަލުގެ އިއްޒަތަކީ، ނީލަމެއްގަ އޮންނަ ފިނިފެންމަލުގެ އިއްޒަތަކީ މި ޅެމަށް ނަޒަރު ހިންގާލަމާތޯ. އާދަމް ނަޞީރު އިބްރާހީމް މި ޅެން ފައްޓަވާފައިވަނީ އަޅުގަނޑުމެންނާ ސުވާލުތަކެއް ކުރިމަތި ކުރުވަމުން. ނީލަމެއްގަ އޮންނަ ފިނިފެންމަލުގެ އިއްޒަތަކީ ކޮބާ؟ ހީލުމުން އެންމެން ބަލާ އަޖުމާގެ ހުރުމަތަކީ ކޮބާ؟ އާދެ، އާދައިގެ ކިޔުންތެރިޔަކަށް މި ވާހަކައިން ހާމަވެގެންދާނީ ކޮންމެސް ފިނިފެންމަލެއްގެ ވާހަކަ. ނުވަތަ އެމީހުން ބަލާނީ މޫނުމަތިން ރިޢާޔަތްކޮށްދޭ ވާހަކަޔަކަށް. ނަމަވެސް އަދަބީ ނާގިދާ، އަދަބީ ފާޑުކިޔުންތެރިޔާ އެނގިގެންދާނީ މި ވާހަކާގަ މި ބުނަނީ ވަކި ފިނިފެންމަލެއްގެ ވާހަކަ ނޫންކަމާ، މި ވާހަކާގަ މި ދައްކަނީ އަންހެން ކުއްޖެއްގެ ވާހަކަ. މި ވާހަކާގަ މި ހާމަކޮށްދެނީ އަންހެން ކުއްޖަކަށް ދީފައިވާ އަގުހުރި ނަސޭހަތެއްގެ ވާހަކަކަން. އާދެ، މި ހުރިހާ ކަމެއް އަދަބީ ކިޔުންތެރިންނާ ހަމަޔަށް އަދަބީ ފާޑުކިޔުންތެރިން ގެނެސްދެނީ އަދަބީ ފާޑުކިޔުމުގެ ޒަރީޢާ އިނގޭތޯ. މިކަމުގެ ސަބަބުން އަދަބިއްޔާތަށް އޭގެ ކުރިއެރުން ގެނެސްދޭ. އާދެ، ހަގީގަތުގަވެސް އަދަބެއް ކުރިއަރާގެން ދާނީ އެ އަދަބެއްގަ ހުރި އުނިކަންތައްތަކާ މޮޅުކަންތައްތަކާ މެދު ފާޑުކިޔާ ނަގުދުކޮށްގެން. އޭގެ ފެންވަރު ބަލާ ދަރަޖަކޮށްގެން. އިނގިރޭސި މަޝްހޫރު އަދަބީ ފާޑުކިޔުންތެރިޔާ ޓީ.އެސް. އެލިއަޓް ވިދާޅުވަނީ، ދިރިއުޅުމުގެ ކަންތައްތަކަށް، ދިރިއުޅުމަށް ނޭވާލުމަށް ބޭނުންވާ ފަދައިން، ދިރިއުޅުމުގެ ކަންތައްތަކަށް ފާޑުކިޔުން ބޭނުންވޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.